అసలు గురకకి ఒబిసిటీకి ఇంటర్లింక్ ఏంటి? గురక వల్ల ఒబిసిటీ వస్తుందా? అసలు ఎందుకు వస్తుంది? అసలు గురక రావడానికి గల కారణాలు ఏంటి అనే అంశాల గురించి కూడా మనం తెలుసుకోబోతున్నాం. అయితే ఈ అలర్జీ, ఆస్తమా, ఈ సైనస్ కావచ్చు, తర్వాత ఇవన్నీ కలిపి మెల్లగా ఏజ్ పెరుగుతూ ఉంటే కొంతమందిలో గురకకు కూడా దారితీస్తాయి. అంటే ఏ వయసు వాళ్ళకైనా గురక రావచ్చు, కానీ ఏజ్ పెరుగుతూ ఉంటే ఈ గురక అనేది కూడా ఎక్కువగా వచ్చే అవకాశాలు ఉంటాయి. అలర్జీ, ఆస్తమా ఉన్న వాళ్ళకి అలర్జీ, ఆస్తమాని మనం తొలి దశలో గుర్తించి ఈ మూసుకుపోయినటువంటి వాయు నాళాలని ఓపెన్ చేయనట్లయితే వాళ్ళకు మెల్లగా ముక్కు బ్లాక్ అవుతుంది, నోరు తెరిచి నిద్రపోతూ ఉంటారు, విపరీతం కొంతమంది గురక పెడతా ఉంటారు, చాలా పెద్దగా గురక పెడతారు, గురక పెడుతూ అంటారు, గురక మధ్యలో ఊపిరి స్తంభించిపోతుంది. కాబట్టి ఇది చాలా పెద్ద డిస్టర్బెన్స్. వాళ్ళ ఆరోగ్యం పాడవుతుంది, పక్క వాళ్ళ ఆరోగ్యం కూడా పాడవుతుంది, పక్క వాళ్ళందరికీ కూడా డిస్టర్బెన్సు. సో ఇది గురక అనేది ఇప్పుడు సమాజంలో ప్రతి ఇంటిలో ఎవరికో ఒకళ్ళకి ఒక గురక పెట్టడం అనేటటువంటిది ఇప్పుడు ఉంది. కాబట్టి ఈ గురకకు సరి అయినటువంటి వైద్యాన్ని కనుక మనం తక్షణం పొందకపోయినట్లయితే, ఒకప్పుడు గురక అనేది చాలా అంటే నవ్వుకునేటటువంటి విషయంగా చెప్పుకునేవాళ్ళు. సో ఇప్పుడు గురక అనేది ఎట్టి పరిస్థితుల్లో నవ్వుకునేటటువంటి అంశం కాదు. గురకని సీరియస్గా తీసుకోవాలి. గురక వల్ల గుండె జబ్బులు రావచ్చు, హార్మోనల్ సమస్యలు తలెత్తవచ్చు, ఊబకాయం రావచ్చు, అతి నిద్ర వస్తుంది. అది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా కనుక అయినట్లయితే సో ఎన్నో అంటే హైపోథైరాయిడిజం అంటాం, తర్వాత కొలెస్ట్రాల్ పెరిగిపోవటం. సో కొంతమందికి యాక్సిడెంట్స్ అవుతూ ఉంటాయి ఎందుకంటే అతి నిద్ర వల్ల. సో గురకతో వచ్చేటటువంటి సమస్యలు చాలా ఉన్నాయన్నమాట. కాబట్టి ఇవన్నీ కూడా మనకు పోవాలి అంటే మనం సరి అయినటువంటి డాక్టర్ని సంప్రదించి వాళ్ళకు అలర్జీ ఉందా, ఆస్తమా ఉందా, సైనస్ ఉందా, టాన్సిల్స్ ఉన్నాయా, ఎడినాయిడ్స్ ఉన్నాయా, అది ఏ వయసు వాళ్ళకైనా సరే ఈ విధంగా మూసుకొని ఉన్నాయా, వాళ్ళకు లంగ్ పరీక్షలు చేసినట్లయితే వాళ్ళ యొక్క బ్రీదింగ్ కెపాసిటీ ఎంత ఉంది, అలర్జీ టెస్ట్ చేస్తే ఏ అలర్జెన్స్ వాళ్ళకు పడట్లేదు, దాని తర్వాత రక్త పరీక్షల్లో ఎలాంటి అలర్జీస్ ఉన్నాయి. సో వీళ్ళందరికీ మనం కరెక్ట్గా డయాగ్నోజ్ చేసి సో మిగతా ప్రాబ్లమ్స్ ఏమి లేవు, కేవలం అలర్జీ, ఆస్తమా, సైనస్ ఉన్నాయి అనుకున్నట్లయితే దానికి సరైనటువంటి ఇన్హేలర్స్ని కనుక మనం పెట్టినట్లయితే ఈ విధంగా ఓపెన్ చేసేటటువంటి అవకాశం ఉంటుంది. సో అప్పుడు గురక అనేది చాలామందిలో తగ్గిపోతుంది. కొంతమందిలో ఏంటంటే గురక రాగానే చాలామందికి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. అంటే గురకకు మూల కారణం ఏదైతే ఉందో సో చాలామందికి సో ఈ టాన్సిల్స్ ఉండొచ్చు, ఎడినాయిడ్స్ ఉండొచ్చు, సైనస్ ఉండొచ్చు, దాని తర్వాత ఈ యొక్క ఫారింజియల్ మజిల్స్ అనేవి వీక్ అయిపోయి కొలాప్స్ అయిపోయి గురకకు దారితీస్తుంది. ఇలాంటి వాళ్ళందరూ ఏంటంటే సిప్యాప్ మిషన్ అని, బైపాప్ మిషన్ అని పెట్టుకుంటూ ఉంటారు. అయితే ఇలాంటి పేషెంట్లలో అలర్జీ, ఆస్తమా ఉంటే అంటే తుమ్ములున్నా, జలుబున్నా, దగ్గున్నా, ఆయాసం ఉన్నా, సైనస్ ఉన్నా, చిన్నప్పుడు ఎడినాయిడ్స్ ఉన్నా, టాన్సిల్స్ ఉన్నా, ఏదో ఒకటి పడకపోయినా, ఏ పని చేసినా ఆయాసం వచ్చినా వీళ్ళల్లో అలర్జీ, ఆస్తమా ఉందని చెప్పి గుర్తించి మనం దానికి తగ్గ అలర్జీ, ఆస్తమా వైద్యం కనుక మనం చేసినట్లయితే సిప్యాప్ పెట్టాల్సిన అవసరం లేకుండా వాళ్ళు ఈ విధంగా అవ్వచ్చు, వాళ్ళ గురక తగ్గిపోవచ్చు. దీంతోపాటు వాళ్ళు ఏది పడట్లేదో దానికి దూరంగా ఉండటం, బరువుని కంట్రోల్ చేసుకోవటం, మందులు చక్కగా వాడుకోవటం చేసినట్లయితే ఈ మిషన్ బారి నుంచి మనం బయటపడవచ్చు. లేకపోతే మిషన్ పెట్టాల్సినటువంటి అవసరం ఉంటుంది. చాలామందిలో ఇప్పుడు కొంతమంది మిషన్ పెట్టుకుంటూ ఉంటారు. అంటే ఇప్పుడు అలర్జీ, ఆస్తమా ఉన్నప్పుడు ఊపిరితిత్తులు ఈ విధంగా మూసుకొని పోతాయి. దీన్ని ఈ విధంగా ఓపెన్ చేయకుండా దీని మీద ఒట్టి మిషన్ పెట్టడం వల్ల ఏంటి ఉపయోగం? వాళ్ళకు విపరీతంగా దాన్ని టాలరేట్ చేయలేరు. కాబట్టి బెస్ట్ పాయింట్ ఏంటంటే అలర్జీ, ఆస్తమాకు అంటే తాళానికి తగ్గ తాళం చేయలాగా కారణం ఏంటో తెలుసుకొని సరి అయినటువంటి వైద్యం చేసినప్పుడు బ్రీదింగ్ సిస్టమ్ అంతా ఓపెన్ అయినప్పుడు ఈ సిప్యాప్లు, బైప్యాప్లు పెట్టాల్సినటువంటి అవసరం లేదు. కాబట్టి ఈ విషయాన్ని తల్లిదండ్రులు కానీ వాడేవాళ్ళు కానీ వీళ్ళందరూ తెలుసుకోవాలి. అంటే చిన్నప్పటి నుంచి అలర్జీ, ఆస్తమా ఉందా, సైనస్ ఉందా, బ్రాంకైటిస్ ఉందా, ఇవన్నీ ఉన్నాయా మీకు? దీంతోపాటు ఏంటంటే ఊబకాయం వస్తుంది చాలామందికి. దాంతోపాటు అతి నిద్ర, గురక, రకరకాలు వస్తాయి. ఇంకా మనకి ఏ జబ్బు ఉందో కూడా అర్థం కాదు మనకి.
కాబట్టి ఇవన్నిటిని పరీక్షలు చేయించుకొని, స్లీప్ స్టడీ చేయించుకొని, అలర్జీ ఆస్మా టెస్టులు చేయించుకొని, కరెక్ట్గా కనుక మనం తాళానికి తగ్గ తాళం చెవిలాగా కరెక్ట్ మెడిసిన్ వాడినట్లయితే ఒక్కోసారి సిప్యాప్ పెట్టాల్సిన అవసరం రాదు, బైప్యాప్ పెట్టాల్సిన అవసరం రాదు, వాళ్ళు చక్కటి జీవితాన్ని గడపగలుగుతారు. కాబట్టి ఈ విషయాన్ని అందరూ తెలుసుకొని సరైనటువంటి డాక్టర్ని సంప్రదించి సరైన వైద్యాన్ని తీసుకొని చక్కటి జీవితాన్ని గడపవచ్చు. థ్యాంక్ యూ సో మచ్.